బ్యూటిఫుల్ మంగళగిరి మష్రూ శారీస్ పెన్ కలంకారీతో వచ్చిన నిజాం బోర్డర్ శారీస్ అండి. కాటన్, సిల్క్ మిక్స్ ఫ్యాబ్రిక్‌లో వస్తుంది శారీ. అండ్ డ్యూరబిలిటీ కూడా చాలా ఉంటుందండి. మంచి డ్యూరబుల్ శారీస్. అండ్ ప్రింట్ అయితే చూడండి ఎంత బాగా వచ్చిందో పెన్ కలంకారీ డిజైన్. అండ్ లైట్ వెయిట్‌గాను ప్రీమియం క్వాలిటీ శారీస్. అండ్ బ్లౌజ్ కూడా మనకి ఇలాగా కాంట్రాస్ట్ మెరూన్ కలర్‌లో వచ్చేసి చిన్న ప్రింట్ అనేది వస్తుందండి. అండ్ ప్రింట్ కూడా చాలా బాగుంది. ఈ శారీస్ స్టార్టింగ్ నుంచి కట్టు చెంగు నుంచి మొత్తం కూడాను ప్రింట్ అనేది వచ్చేస్తుంది. ఎక్కడ కూడా బ్లాక్ కలర్ లేదండి ఈ శారీలో. సో మనము శ్రావణ శుక్రవారం పూజకి పెట్టుకోవడానికి చాలా బాగుంటాయి. అండ్ పెన్ కలంకారీ అనేది ఎవర్ గ్రీన్ అండి. ఎప్పటికీ ట్రెండ్ పోని డిజైన్ ఏది అని అంటే కలంకారీ డిజైన్. అండ్ రెడీ స్టాక్‌లో మల్టిపుల్స్ ఉన్నాయి. పళ్ళు, బ్లౌజు ఆల్ ఓవర్ ది శారీ కంప్లీట్‌గా ఇలా వస్తుంది. ఆఫీస్ వేర్‌కి, ట్రెడిషనల్ వేర్‌కి చాలా బ్యూటిఫుల్‌గా ఉంటాయి ఈ శారీస్.